สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เป็นของวันที่ 7 ค่ะ ที่ผ่านมาเห็นประวัติอยู่นี่ เจ๊ปากแดงค่ะ ของเจ๊ปากแดง 653 สามตัวบนลาวพัฒนา 76 ล่างสองตัว ของเจ๊ปากแดงค่ะ วิ่งรูดสองตัว เบิ้ลสามตัว บ่เข้าบ่มาค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ กราบขออภัยแทนเพิ่นหลายๆ เนาะ ของเจ๊ปากแดง วันที่ 5 เพิ่นก็เข้าอยู่ค่ะ มาแต่วิ่งรูดสองตัวมาหนึ่งตัวเนาะ สองตัวมาหนึ่งตัว มาไปใหม่ไปต่อกับเพิ่นค่ะ ไปต่อ ไปต่อวันศุกร์ ไปต่อ 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนาเป็นวันศุกร์ค่ะพี่น้อง มือใหม่ไปใหม่ไปต่อค่ะ กับเจ๊ปากแดง เอฟซีเจ๊ปากแดง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น พิจารณาเอา เบิ่งๆ ซ่อมๆ แล้วก็แคปหน้าจอเนาะพี่น้อง ไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะค่ะ เจ๊ปากแดงค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 9 กับ 2 ค่ะ 9 กับ 2 สองตัวสี่หางค่ะ สองตัวสี่หาง 93 92 25 26 ค่ะ เบิ้ลจะมี 99 22 ค่ะ สามตัวสามหาง 926 293 292 ค่ะ วิ่งรูดเจ๊ปากแดงให้ 9 กับ 2 เด่นเท่ากันนะคะ ไม่มีรองเนาะ เพิ่นวงกลมให้ทั้งสองตัวค่ะ เจ๊ปากแดง เน้นค่ะ สองตัว สองตัวเพิ่นเน้นให้สองหาง 92 กับ 26 92 กับ 26 เน้นสองตัวสองหางค่ะ สามตัวเน้นหางเดียว 292 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอแล้วไปต่อ เจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาอยู่ตลอดเนาะค่ะ ด้วยดีเสมอมา สำหรับแนวทางเจ๊ปากแดงเนาะค่ะ กราบขอบบุญขอบคุณเป็นอย่างสูง ต่อไปค่ะ ต่อไปเป็นของ อ.เพชร อ.เพชรวันที่ 7 ที่ผ่านมาค่ะพี่น้อง อ.เพชรเพิ่นก็หลุดไปติ อ.เพชรหลุดไปเนาะ ลาวพัฒนาวันที่ 7 สามตัวบนออก 653 ค่ะ 76 ล่าง วิ่งรูด อ.เพชรสองตัว เบิ้ลสามตัว หลุดไปค่ะพี่น้อง แนวทางหลุด ชัดเจนเนาะพี่น้องเนาะ หลุดก็คือหลุด หลุดแล้วหลุดเลยค่ะ หลุดไปก็กราบขอโทษขออภัยเอฟซีเนาะค่ะ เข้าแต่วิ่งรูดวันที่ 5 ที่ผ่านมา สองงวดค่ะ เจ๊ตาให้เบิ่ง แนวทางของ อ.เพชรก็หลุดไปค่ะเอฟซี กราบขอโทษขออภัยแทน อ.เพชรค่ะ บ่เดินบ่เข้าเนาะ แล้วก็กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเนาะ บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้เจ๊ตามาวางทางช่องคือเก่าค่ะ ชอบทางเดียวกัน ชอบแนวทางคือกันเนาะค่ะ ชอบคำนวณ มักเฮ็ด มักคำนวณเลขลาวพัฒนาค่ะ เอามาตามต่อกับ อ.เพชรค่ะ 2 ทุ่มครึ่งวันศุกร์ วิ่งรูด 4 กับ 2 ค่ะ เพิ่นให้มา 4 กับ 2 สองตัวค่ะ 47 46 21 20 เบิ้ลค่ะ 44 22 สามตัวค่ะ 420 247 246 วิ่งรูดเด่น 4 กับ 2 สองตัวค่ะ เพิ่นเน้น 46 กับ 20 สองตัวค่ะ 420 246 เน้นสองหางค่ะ สามตัวเน้นสองหาง อ.เพชร แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอค่ะ อ.เพชร กราบขอบบุญขอบคุณ อ.เพชร หลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอา เอฟซี แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อเป็นของใครเนาะค่ะ ไปรุ่นใหม่มือใหม่เนาะค่ะ ของเก่าหลุดไป ของใหม่มา เฮากะไปลุ้นกันใหม่ ไปต่อเป็นของล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล เป็นจั่งใดน้อ เอฟซี สายวิ่งสายรูด มีเอฟซีตามวิ่งรูดเพิ่นบ่น้อ ล็อกเทียนทะเล เพิ่นเข้าไปทั้งสองตัวเนาะค่ะ 7 กับ 5 7 ล่าง 5 บนเนาะ วิ่งรูดเพิ่น ลาวพัฒนาวันที่ 7 ออกสามตัวบน 653 ค่ะ 76 ล่าง สองตัวจับคู่ไม่เข้า สองตัวแล้วก็เบิ้ล แล้วก็สามตัวเนาะค่ะ หลุดไป หลุดไป วันที่ 5 ก็มาอยู่ค่ะ วิ่งรูดเพิ่นสองงวดค่ะ เจ๊ตาให้เบิ่ง สองตัวมาหนึ่งตัว เพิ่นก็ยังบ่ทันหลุดเนาะ เพิ่นก็ยังเข้าอยู่ค่ะ ยังมาอยู่ ล็อกเทียนทะเล เอา เอฟซี ถ้าชอบแนวทางของเพิ่นค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ถ้าชอบแนวทางของเพิ่นก็จัดค่ะ ล็อกเทียนทะเล ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 0 กับ 2 ค่ะ สองตัวสี่หาง 08 09 23 24 เบิ้ลค่ะ 00 22 สามตัวค่ะ 209 024 223 วิ่งรูดค่ะ เด่น 0 เด่น 0 รอง 2 ค่ะ รอง 2 สองตัวค่ะ ที่เพิ่นเน้น สองตัวเน้น 09 กับ 24 ค่ะ 09 กับ 24 สามตัวค่ะ สามตัว 024 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ บ่ว่าจะเข้าจะหลุดค่ะ เพิ่นก็ให้แนวทางมาวางทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะ แล้วก็กราบขอบบุญขอบคุณเอฟซีทุกท่านค่ะ ที่เข้ามากดไลค์กดแชร์กดหัวใจให้ เข้ามาคอมเมนต์เนาะ กราบขอบพระคุณหลายๆ เข้ามาเป็นกำลังใจ บ่ว่าแนวทางจะเข้าจะหลุดเนาะ มาเป็นกำลังใจให้เด้อเจ๊ตา มาให้กำลังใจค่ะ กราบขอบคุณหลายๆ ค่ะ ทางช่องน้อยๆ ของเจ๊ตาเนาะ ถ้าเจ๊ตาเขียนผิดอ่านผิด ถ้ามีหยังผิดพลาดลงไปในคลิปเนาะค่ะ ลางเทื่อก็ มื้อนี้เพิ่นก็คอมเมนต์มาพี่น้อง กราบขอบบุญขอบคุณเอฟซีหลายๆ เด้อ ถ้าเพิ่นผ่านเข้ามาฟังเนาะ วันที่ผิด บ่แม่นวันที่ 9 บ่เจ๊ตา คือเป็นวันที่ 8 ว่าซั่น ขออภัยหลายๆ มีอยู่คลิปหนึ่งที่เจ๊ตาลงไปแล้วนะคะ หน้าปก 9 เป็นวันที่ 9 เนาะ แต่ว่าอยู่ในแนวทางในใบเลข เป็นวันที่ 8 ค่ะ ขออภัยหลายๆ เนี่ยล่ะ เอฟซีเพิ่นมีน้ำใจเนาะค่ะ ผู้เพิ่นใจดี เพิ่นก็บอกมา วันที่ผิดเด้อเจ๊ตา ว่าซั่น คือเป็นวันที่ 8 บ่วันที่ 9 บ่ลาออก ว่าที่เพิ่นว่า นี่ล่ะค่ะ พี่น้องป้องปาย โอ้ เอฟซีใจดี กราบขอบพระคุณเป็นอย่างสูงค่ะ น้อมรับทุกคำติชม เจ๊ตา น้อมรับทุกคำติชม แนะนำมาได้บอกได้เนาะค่ะ อ่านผิดเขียนผิดเนาะ กราบขอบพระคุณหลายๆ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนา 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ